차량은 엑센트고요. 여기 계기판에 온도계가 있는데 화씨로 설정이 되어 있거든요. 이거는 보통 오토 같은 경우는, 오토 에어컨 같은 경우는 오토 에어컨 내에서 버튼으로 조절을 하는데, 이거는 수동이라서 버튼이 없어요. 여기 보시면은 트립을 누르시면 이렇게 바뀌는데, 여기서 주행 가는 거리 여기다 놓고 계속 꾹 눌러 주시면 돼요. 계속 누르고 있으면 네, 이렇게 바뀌었습니다. 섭씨로 바뀌었어요.